사람들만이 생각을 쓰인다 진짜 말도 안 된다 그렇게 말하지는 마세요 나무와 바위 작은 새들조차 세상을 느낄 수가 있어요 자기와 다른 모습 가졌다고 지하려고 하지 말아요 그대 마음의 문을 활짝 열면 온 세상이 아름답게 보여요 나를 보고 오는 듯한 흐름소리는 뭘 말하려는 하지 않아요 그의 완전 깊은 산속 숲소리와 바람의 빛깔이 맞지 않아요 바람의 아름다운 저 빛깔이 아름다운 저 빛깔이 맞지 않아요